މާލެން ފުރައިގެން މިރަށަށް އަންނަން މި ހޭދަވަނީ ގާތްގަނޑަކަށް ލޯންޗުގަ 1 ގަޑިއިރާ 30 މިނެޓު. ކޮންމެ ދުވަހަކު ހަތަރު ދަތުރު މިރަށާ މާލެއާ ދޭތެރޭގަ އެބަ ކުރެވޭ. ދެ ލޯންޗުގަ 2 ގަޑިއެއްގަ އަދި ކޮންމެ ލޯންޗެއް ވެސް އެބަ ދަތުރު ކުރޭ. ކޮޅަކަށް 300 ރުފިޔާ މި ހޭދަވަނީ. ރަށަށް އައިސް ފައިބައިގެން ރަށުތެރޭ ހިނގާލާއިރު ނުވަތަ ބަނދަރުމައްޗަށް ފައިބާލުމާއެކުގައި ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ ރީތި ރަށެއް. ބަނދަރު މަތީގަ ވެސް ވަރަށް ގިނަ ރުއްތައް އަދި ގަސްތައް އިންދާފަ އޮތް. އަދި ބަނދަރުގެ މަތީގަ ސްޕޭސް ނުވަތަ ޖާގަ ވަރަށް ބޮޑު ރަށެއް، ހިތްގައިމު ރަށެއް. ރަށުގެ ވަށައިގެން ހިނގާލާއިރު ވެސް ރުއްގަސް ގިނަ، އަދި ހާއްސަކޮށް ރުއް ގިނަ ރަށެއްގެ ގޮތުގަ މި ރަށުގެ ނިސްބަތުން ގިނަ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރޭ. އަދި ހާއްސަ ގޮތެއްގަ ރުއް އިންދާ ހައްދަން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. ލޯކަލް ޓޫރިޒަމް ވަރަށް ބޮޑަށް ފުޅާވަމުން މިއަންނަނީ. މިވަގުތަށް ބަލާއިރުގަވެސް ނުވަ ގެސްޓް ހައުސް އެބަހުރި. މި އަދަދު އިތުރުވަމުން ދާތަން ނުވަތަ އިތުރު ވާކަން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ރާއްޖޭން ބޭރުގެ ފަތުރުވެރިން އަދި ދިވެހި މިރަށަށް ގިނަ އަދަދަކަށް ހަމަ ހަފްތާ ބަންދުގަ ހާއްސަ ގޮތެއްގަ ޒިޔާރަތް ކުރާ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ޗުއްޓީ ހޭދަކޮށްލަން އަންނަން މީ ހަމަ ވަރަށް ޗާލު ރީތި ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަނީ. 960ހާ މީހުން ރަށުގެ އާބާދީގެ ގޮތުގަ މިތިބީ. އާދެ، މީ އަލިފް އަލިފް މަތިވެރި. ޗުއްޓީ ހޭދަކޮށްލަން އިހްތިޔާރުކުރަން ހަމަ އެންމެ ރަނގަޅު އެއް މަންޒިލުގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޗުއްޓީ ހޭދަކޮށްލަން ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރު ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ދަންނަވާނީ މީވެސް ހަމަ ޒިޔާރަތް ކޮށްލަން ޖެހޭ، ޒިޔާރަތް ކޮށްލަން މަޖުބޫރު އެއް ރަށެއް. އަލިފް އަލިފް މަތިވެރިން ހަފްސީ އަބްދުﷲ.